nhầm lại nhầm lại nhầm chi lên ta lại chi ở nè để skill hay anh mình skill anh chi hèn ấy bị tiện tiền cho nạp à rong mình nông anh ở chlu anh chlu cho môi tê hay bằng ôn chi chơn tay đặt sờ sờ nhau nha chơi dù ra cho anh lúc online cho đây miên chlu cho môi nà anh prap anh miên tại là chlu tại sao ơi anh tên tại anh chlu hay anh chlu kì anh mình chlu tê មានអ្នកចង់បង្កសង្គ្រាមនឹងខ្ញុំបង្ករឿងរ៉ាវឲ្យខ្ញុំឆ្លោះដើម្បីបានមកយូរដើម្បីបានការទាក់ទាញពីអ្នកដែលមើលតែអញ្ចឹងអាប្រាប់ឯងថាអត់ឆ្លោះទេព្រោះឯងកំឡងមកគឺអាដែលមានអតីតកាលឆ្លោះចាញ់អ្នកណាដូច្នេះអាចង់ឆ្លោះហើយអត់មានរឿងអីចោលទៅឆ្លោះមិនហេងទេវាស្អុយមើលអត់ឆ្លោះទេញ៉ៃមែនអ្នកមករោខ្ញុំច្រើនឲ្យខ្ញុំជក់មិនថាមករោទេញ៉ៃឌៀមដើមឲ្យយើងឆ្លោះជាមួយតែមិនដេញឆ្លោះរឿងអីអាចចេះឆ្លោះព្រោះអញអ្នកស្រុកអាចចេះឆ្លោះមួយអ្នកផ្សារទេហើយនោះវាផ្សារហិញលក់ប្រេនដូចអញហេឲ្យអញឆ្លោះជាមួយហេគឺតែអញមិនឆ្លោះឈ្នះហេអាចឆ្លោះចាញ់ហេងវាសង្គីនេះអញក៏ប្រាប់អញជីតាំងមកទ្រុះ10នាទីនោះហេងទៅចង់កងងើបមានអូនមានណាអ្នកខ្លះថាចៃយូរខ្ញុំស្រឡាញ់ចែឯងណាត្រង់អត់ចេះឆ្លោះអង្គីចេះប៉ុន្តែអត់ឆ្លោះមិនឯងចាំពាក្យចែទុយល់អត់ព្រោះអីចែយូរ៉ាអត់មានដែរមានប្រវត្តិឆ្លោះចាញ់ណាទេដូចអត់ចង់ឆ្លោះចាអត់ចង់ឆ្លោះទេព្រោះអីរឿងតាក់ទៀងចែឲ្យតនូជួយឆ្លោះអីផុសដៀងដានឆ្លោះគ្នាអីចេះទេថោកទៀតណាណាចង់ថាអីណាចង់បង្កឲ្យបង្កតឯងតអញរត់អាចតអញចេះទេអមមិនចេះទេចេះដូចចាំពាក្យចែទុតចេះអត់ឆ្លោះបងឆ្លោះបងប្អូនចូលមើលខ្ញុំឆ្លោះចៃយូរ៉ាឆ្លោះអង្គីនេះនោះអត់អត់ទេអត់ទេអត់ឆ្លោះអញតអញចេះតែអ្នកដែលអាយស្គីលមកណាបងប្អូនត្រូវបើមានអ្នកប្រាប់ហើយថាចាំមកឆ្លោះទេព្រោះអីខ្ញុំដឹងថាចៃឆ្លោះអត់ដែរចាញ់នោះមកឆ្លោះមួយវាទេមាននោះមាននោះសាំងសអីចង់ឲ្យយើងឆ្លោះជាមួយអេណូថាគេឆ្លោះអត់ដែរណូតិចតិចខ្ញុំពីបែដងហើយឲ្យខ្ញុំទៅឆ្លោះជាមួយលក្ខណៈថាផុសផ្លែផ្កាយើងច្រើនដងចឹងណាសារខ្ញុំនេះរងថ្ងៃផលិតផលគេដាក់គេមើងងារផលិតផលណាអញចោះក្រុមហ៊ុនត្រឹមត្រូវផលិតផលអញមានប្រវេតមានការទទួលស្គាល់ចោះបញ្ជីត្រឹមត្រូវប្រាប់មុនហើយបើចូលស្ដាប់ LINE នេះហើយក៏ស្ដាប់តូបើមិនស្ដាប់ក៏អត់តូបើបានរណាសៀឲ្យឃើញក៏ឃើញតូអគេថាផលិតផលខ្ញុំណាមិនមានអុយទេមិនមានអុយជាគោលចម្បងទេលក់ល្បីរងថ្ងៃអ្នកទិញប្រើរងថ្ងៃដោយសារស្រឡាញ់ដោយសារស្គាល់ណែអញប្រាប់ឲ្យហើយអញកង់ឲ្យប្រាប់ឲ្យម៉ាម៉ាត់អើបើគេស្អប់ហែងគេទៅទិញផលិតផលហែងអត់អត់ទេមានណាគេទៅទិញទេមានអត់បងអូនខ្ញុំនិយាយខុសក៏ត្រូវអ្នកដែលកាលណាដែលយើងស្អប់គេម្នាក់គឺយើងអត់ទៅទិញទេដូចខ្ញុំស្អប់ណាខ្ញុំអត់ទៅទិញផលិតផលឬក៏របស់ប្រើប្រាស់ម្នាក់នោះទេយើងទិញអ្នកដែលស្រឡាញ់ត្រូវទី1វានិយាយត្រូវហើយមានស្រួយស្ដើងតែហើយនិយាយថាផលិតផលអញអត់មានការចោះបញ្ជីអត់មានក្រុមហ៊ុនអត់មានអីត្រឹមត្រូវហើយបៀអញចាប់បើសន្តិឲ្យឃើញតែម្ដងណែឃើញអញឈួតឡប់ក្នុងឡាយអញឈួតមែនព្រោះអីមនុស្សខុសគ្នាក្នុងការធ្វើទីផ្សារតែបើផលិតផលអលិងសោះឲ្យទេគឺមានការទទួលស្គាល់ត្រឹមត្រូវចោះរងចោះនេះឲ្យឃើញតែឈួតចេះមែនណាគឺមានរងចាក់សំណំសនូនប្រាប់ហើយហើយក៏មកអោសអញទៅធ្វើប្រធានបទចាំបានគេស្គាល់គេអុយអញទៅស្គាល់មិនហែងតែអញសក់ចាត់នឿមយើអឺបល្បីក៏អញបាននឿមស្រីដូចហែងល្បីដែរហងអើយមែនមើលមើលធំម្លឹងម្លឹងអ្នកណាទៅឆ្លោះឈ្នះអ5ដុល្លារនោះអត់សក់សេះអញកតងល្អតែម្ដងអញតែ5រៀលមកអញកតងល្អសក់ក្បាលអោយតែអោយតែហែងពាកសក់អញដល់ចែកចែកអត់នេះទេអូនចែកអត់ឆ្លោះជាមួយអ្នកណាទាំងអស់ទីផ្សាររបស់ចែគឺទីផ្សារតាចែចែអត់ចេះទៅទាញទៅចលក់មិត្តជាមួយរណាទេខ្វះទេអូនកាលណាដែលគេស្គាល់យើងច្រើនគេស្គាល់យើងច្រើនគេស្រឡាញ់យើងច្រើនគឺតែងតែមានចាទីបំផុតចែទទួលស្គាល់តាចែឈូតហើយតែឈូតគេចែសល់ឡានសល់ផ្ទះនោះដែរអូនមានឡានទុជិះទៅស៊ីអុយដែរចាប្រាក់ក៏មានចាយក៏បោប្រាក់ឃើញហ្នឹងក៏បោប្រាក់ពើរៀងលើងនៅឈ្មោះមីយូរ៉ានោះក៏បោប្រាក់ឃើញណែចាំបន្ថយដល់25ណោះលមិនមួយអានឃើញណែវាសារស្គូអស់ហើយចាហើយបន្តែវាតិចដល់ពេលមិនដឹងបាននេះតិចឡងគេទីម៉ាស៊ីនតិចថ្មីអូមិនដឹងបាននេះចាចា
จ้าโตเปือกแกรนโตยำอาจจะจันน้ำมาผงเกลือยำเตะบองไว้การตัดผงเกลือยำคือยำการตัดแทมเปือเอ้อคุณโอนเอ้อคุณให้รุยรุยลองเป็นตึงตบนี่นี่ตึงกรองอ่ะแต่ไอ้มือใจจะอ่อนจะอ่อนบ่ได้อ่อนนั่นไม่แค่บ่เด้งอ่ะเราแห่แซนแห่แซนมันขัดกันมันดอกกูขัดอวันยมนะเจ๊ชื่อทำไมสังวาปรามชนามเรียบริสังวาบัตรอ่อนเจ๊บัตรโอนบัตรคนไทยในใจปราบคนไทยชี้เยี่ยมเรียบชี้เยี่ยมเรียบแต่งานชี้เยี่ยมเรียบวีกรมอ้อยจำดอกเบะปัดจำเรียบอ้อจับกรมอ้อยจำดอกกันดาริสายบันเรียบอาเต้ยมยัยยมมันช่วงหลังนาเต้เชื่อเนี่ยมันช่วงเต้แต่กระมาปราบมุ่งทำบัตรมาช่วงเหมือนยมเต้พวกยมบัตรได้เป็นประวัติช่วงจันเนี่ยนาเต้ประดามประเดประดามไปเฮยกรมท่าจำปังกอจันล้วงปังกอสิงเครียมหลังยมนายมอัดตามปังกอเต้ให้มาปังกอปังกอแต่เองจ้ายมอัดช่วงเต้บ้างยมบัตรได้เป็นประวัติพอเจหรือก็พอเมียนเรื่องราวจะมวยเนี่ยนาแดนไปใช้กลมโอ้ยมติดชั่วอ๋อไก่บัตรเมนตรองแต่ช่วยบัตรสังวาเตบองสเปคลาสอาดบันดอกกอสิกาสเปบัตรอ๋อบ้านต่างอ๋อจ้าบ้านต่างอ๋อโอนใจเมียนโกนไฮนูแต่สะอาดใจกรบแค่เฮยโอนเตรียมแต่ทำมันใบสับปะดาตีนะเจ้าอ๋อไงตีดาผมอุ่นดอกยี่กะลักแค่เต้นโอนเตรียมกะลักแค่เต้นเจเล็กเฮยจำใจทอดไอ้มือโอนเอ้ยใจเป็นเจี๊ยบเต็มมินมินมาเปล่าบ้านตาเนี่ยได้โป้ปัวโกนเต้เนี่ยเคยเตะตุยมไทยยุราเปล่าบ้านตาเนี่ยโป้ปัวโกนเมนอัดเต้สนับไปโดนคันเจเนี่ยอัดบ้านโป้ปัวกะเลียบบ้านเดลโอนสังวาเดิมตรุงสังวาดอสังวากะลินสังวารอนไอสังวาตะปูสังวาบองโอนเนี่ยแบกน้องกินกะลิสังวาปัวส่งวาบองโอนเปล่าผลิตภัณฑ์กี้แบกส่งวาผลิตภัณฑ์กี้ในทัวร์ไอเลิงไอรุ่ยได้คลังคลังครีมครีมคลอยคลอยมาเอ็มจุยบ้านมาเอ็มเป็นเมนเจี๊ยประเภทเปรงดงตามามุเตโอนแจเป็นเจี๊ยเฮยเจี๊ยประเภทเปรงปราเตียส่งวาแดมิเอ็นเปรงใบตุบุญมุขนองดาวตามวยรูปมวลบอแชคือเป็นเมนแต่เปรงดงมวยมุเตปนเตขนองนี่คือเมนเปรงดงโอนไอเคยแจเพิ่มเราหดังไงเลยสเปแจขมาวอัดอัตเตโอนเฮยเนี่ยคลาทายูราให้ตังวนให้เรียบเล่เมนนี่เพิ่งเมนถัดสบัดสบายเลยเจ้ใจใหญ่ตั้มสู้บังใส่ในตอนฉันยังปานอัดเดมินปวดห้ามเกียร์เรียบคุณเองก็ได้อัดเตให้สงัดมีใจด่าเรื่องในมือตัวมาดอประเมินตังเสบาเดอเนี่ยนายโยชัดโยเพย์ประเมินเสบาเดอประเมินเสบาเดอตังเสบาเดอลวกไม่บองมากระปงเวียอ่ะอสไลเกติงเอ้ยยังยังเป็นเจ้าอันใดคือกลมเรียบเนี่ยได้โปปัวโกนอัดอ้อยเรียบเลยยูราเตจำเลยโกนด้วยจำเรียบจำบองกอดโกนด้วยจำบองเรียบมาบองนะใจเปรย์ลวกไม่ใช่เนี่ยนายโยซอเซโจชาดาทายโยเปรย์สังวาหมวยดอกเปรย์สังวาหมวยดอกหมวยดอกดำไลปรามเมินเรียลมินแมนจูนจำปัวแต่เนี่ยแบะสังวาหรือก็กระมมจับทมบองบองในโปโปเตเนี่ยเด็กมีนสังวาใส่เฮยกับเลียบานเนี่ยเด็กอัดกันมีนสังวากับเลียบานนะโอ้นะจะอัดสำดาวตัวลื่นเนี่ยเด็กแบะสังวาเต้สำดาวตัวลื่นเนี่ยเด็กมีนไปนะฮะสเปะแบะไอรุ่ยสเปะคลอยสเปะบองโอนตรงกับดาวไทยเปล่าผลิตภัณฑ์และมีนเทียบกัดคลังได้อันจะไปใหญ่ใหญ่จะจะอัดเลยจะอันกรอบบัดเพลิงนี่หุยนี่อันนี้จังเพลงก็ชุดกบ้าลองตุ๊กอัดเพลิงทมจบเดี๋ยวไปเดี๋ยวไปยำกุยจะน่าเดี๋ยวไปยำจะลำเงยจะน่าเสียปากก็ไม่ชื่อกับอาแต่มันรือดองบัดบัดรือดองบัดเรียบเปรงบัดอัดแจรือดองบัดเงียบจมูกน้องสไกดองตุกบัดไฮโอนเอาเนี่ยเปียกเปิ้ลมือเปรงอันเตยโยสไกดองมาปลื้มเงียบใบดองให้กันรือดองบัดมีกันนี่ไอ้กิสนี่ไหนเฮให้ซีรอนไอ้ไหนเฮโอสับแจบางอยู่นะยมอัดเมียนสังวาเต้แต่ยมตงวนเด็กบองยมโปโปเด็กบองจำแบะสังวาให้จำเรียบเมนย่อยไม่หล่ะเรียเรียบกาเปียมุ่นไอ้สอบหน้านะแต่ถ้าจำแบะสังวาจำเรียบไอ้คังนะไอ้ยมตัวแห่ใส่ซีดำนอนใหญ่เมน
ปรออยเฮยมีสนกับเป็ดไปเลยบาเจเลียบออยเฮยกุมจามไปแบสังวาบานอนปรัชนารถมติงเปรนเชนะอนนาอนเลียบบานมุนแบสังวาคือสเปอนสอาดฟอร์เอเวอร์สอาดมาฉะชีวิตอินยาลิวยูปรออยเฮยอนมวยดอบดำไลตรมแต่บวนเมินพรำเปินเรียลบนแต่บ่อนโยตาเวียตามาดอปรำเมินจุดห้าเฮงรีบชุดหน้าในสเปแห่งปุงเพอเปอร์เนี่ยขมงกับเราบานได้จังเจริบอ่อยจะอดเลยนะอาโกนถึงเทรนยืนปุ่มจุดอาถึงเทรนมานาโยงเงินกระทำเทรนเกิดมานาจะอดตุกตุกโกก็เฮยโยยามวยเซนเมียนอุยกันด่าไอคีเตเลียบมุกบานอดอดบานแต่บองเลียบมุกบางเพลย์จมวยหนังเพลงโกนง่ายจมวยหนังชุดมุกยูราบ่บองจับมันใส่มุกทาสะอาดบัดมุนมุนกัดมุนตุ้งละเลซีบองโกนในเมียนไปห้ามุกรุนมุกทาสะอาดอันอ้อยเปรย์นี่เลยมุกแต่บองเชี่ยประเภทเปรย์สเปย์เปรย์นี่เมียนใบคำดาบตะมวยบนแต่ลอยยังเป็นโจรมามุกติดบองกับโปนเคยเปื่อยหลังสะอาดชุดอดเปรงมันดอกกอสิกาสแบมวยเปรงตรงปีสำหรับมันบัดสังวาที่ปีเซ็ตเปรงได้ช่วยบัดดอกกอสิกาสแบนะบังโอนยังปรับบังโอนมวยเปรงได้ช่วยบัดดอกกอสิกาสแบนะโอนโอเลสับเชเชชมชมเซนมวยได้ช่วยอันจุ๋มอันแมนเชนะอันเทอร์ซีอาร์อาร์ตรอเกิร์ฟในมวยเซนมวยได้ช่วยไอ้กับบ้านมุกได้กันด้วยเตรียมบอกอันปราบไปเฮยอันไล่นั่นค่ะปราบไปเองนะมุกอันได้กันด้วยมุกอันได้ตะปูอันไอ้กับด้วยไอ้เมื่อสิ้นหมดทางได้นะปล่อยไล่เนี่ยอ่ะบ้านโอ๊กบ้านโอ๊กด้วยมือไล่อันเต้อาจอไตห้องอาจอเล็กบีรุนเชอร์ใจมาอาตรอเครือบอาแบกกรรมทานอีใจมาอามาโตเตรียมหลักกันปรำอาตรอเครือบแบกอันบัดไล่ได้มาลองใจมาอาตรอเครือบอันโอ้หายมาติ้งเปรย์สังวาอันเรียบร้อยไอ้แม่คิดบังคุณโอนจะเปรย์สังวาพระมือดาบปัดอดอาศัยเลยสังวาบ่โอนปรัชนาถ้าจำนายพระมือในบัดสังวาเปิดบ่โอนคือถ้าสังวาโอนแบะตุ้ยแบะทมแบะขมมแบะหมามายแบะโอนเองได้สาวในเมียนสาหายหรือกับแบะได้สาวโอนทัดลังกะโลแบะได้สาวโอนเมียนก้นเปอร์เซนบัดมันบัดคืออาศัยจะเลยสังวาหรือการเรียบบ่โอนหรือการไทเติมบ่โอนจำมือจำตัวเสียมเรียบไงตีมวยนี่ยังติงโมตีโอ้ยไรจังลูกเอ็มต่างสัตว์จะเอาเดียวสัตว์ตะโกนลูกกอดักเตะลูกเอ้ยสัตว์โมต่างดมบางคนสกรีนช็อตไอ้กับบ้านให้แชร์โปรไฟล์เรียจะยอมเรียนรู้สระนาแคร์นาชาโจ้ทั้งเพจจะแชร์จะอัดจำเรียนนาชาลูกอาตรอกระแบนี่อ้อยปรับยอมเรียนรู้สระนาแคร์นาใจมาอาตรอกระแบนี้อาตรอกรึบกรึบเพิ่งถึงโดยมาเวียดได้อาตรอกรึบสังวาดอเรียบบานอดยำได้ยำใหญ่จะเองพอดอตะลือสังวาครบไปห้าสังวาได้บองเบะคือบองเรียบบานแต่อ๋อจะอดเออถึงทอยมันสิ้นดิเจอันเต็งหม้อด่างเพ่เบะโอ้หม้อกูคงก็ด่าแซมซ์เพ่แปรมกินได้ด่าแซมซ์เตะโฮอันโอโฮบองชุดสังวาปวดทองปมบุญมันไม่ได้ค่ะแจ้งได้บัดอาถึงเจริญได้แช่ลึกนะก็จะอดอยู่อันนี้อ่อยเนื่องจากสบู่ออกครูนั้นมีแก้มดอกสบู่เพียบาสเพียบาสไปยังหักไปหมื่นโอ้นเอ้ยผมบุญเมื่อนมาหนานี่โอ้นไอ้มันสครับปีดอกเปรย์สังวามวยยูราเอ้ยอันเปล่าแต่เปรย์สังวาบานอัดอัพเชน่าอันนี้ปีนดอกหมื่นแล้วนี่ตู้รีบรีบเปิดเอาให้ดอกรีบให้แห่งเรียบนักก็แก้ตู้นู่นแต่ห้องแก้ตู้ดับแก้แค่ยืมตัวบัดแก้เหตุตู้ข้างกราวแสนติดบัดบัดสกุลเซนกันยืมยืมหมดอ่ะเอาไอ้บัดครั้งนี้จะเวิร์กโฟควาอันย่อยนะอันเซลกอนนะเชมส์แหละไหมลวกไม่แจ่เปล่งสังวาสตัดแจ่นะบอกบางปอนแช่ด้วยชาโจเพกยอมบางปอนในสลายยอมเด้งเฮยจะเลยยอมไหมแต่ยอมรู้รู้ไอ้เคยช่วยไอ้กับบ้านแหน่อันนี้มุดเนี่ยพุ่งก้าวลองมีเกอร์มุดเนี่ยพุ่งก้าวกันเนี่ยจริงเต้นนี่ช่วยไอ้กับบ้านได้ถ้าไอ้มุดได้ถึงดูวีเนาะอีจ่ออาจจะอาตอกเครือบนี่จะมองหลงด้วยอันมาตะอ๋ออะไรอย่างเงี้ยจะไอซูเพื่อนกันด้วยได้ไหมเพื่อนกันด้วยแม่พี่อาตอกเครือบอันบัดไลน์ได้มาลองอันบัดไลน์สกรีนซอร์ด้วยตัวตะเคินอันสอดจันจะนายประหาสปาที่จะสร้างชีสมาโตด้วยตัวตะเคินใช่ไหมอาตอกเครือบอาตอกเครือบไอสกรีนซอร์ตัวแม่ไอเมื่อกี้บังจ้าคุณอ้นบังเนี่ยหลอดสบู่ก็สะอาดดีเคยสะแกสะอาดดีเนาะอันเป็นสะเปลี่ยนแต่นะสปอร์ตสะปืนอ้นจ้าสะปืนเคลือบเคยยูราลายการมันแคมุนสะติมฟีอัดชาโอเนี่ยแต่เซอร์กรุ๊ปเฮยูรามีเจ้าเคลือบเออสะเฮงกับเวงลื่นมาเล่นมีเจ้าละเลียเวงลื่นให้สะแต่ใส่สะสะติดโอนจำแกลูกออยโปรโมชั่นออยไงเนี่ยคือเมียนกระโดดเทมออยบางโอนกรุ๊ปเคลียเรียบมวยไทย
ประมาณดองแชร์บอลในใบสังวาคลางสบายในสูตรเครียมสบายในเมียใบไอรุยนะจึงแชร์มาไงใบดองปลึกไทยหลังเล็กปลึกไทยหลังเล็กให้ไอเลียบรุยให้เลียบเลยูราบานในสำหรับเนี่ยอัดเมียนโกนเนี่ยอัดเมียนโกนเลียบเปรย์นี่รุยเลียบเลยบุเลยูราปีเลือบานตอนนี้ออสเปย์ในสะอาดแต่มาดองจ้าอ๋อแจสวดเฉยแต่บัดแจสวดเฉยขาดจมเพตโอนกี่เฉยลืมอย่างเจบุ้ยคอมเมนต์เฉยเนาะนะเปรย์สังวาเพิ่มไม่เจแต่เปรย์สังวากี่เรียบหรือสังวาให้โอนอ่ะเป็นตุเปรย์สังวาเรียบหรือขอกระบอยเตะแจสการ์ทูนสะใสใจคนมันแค่เปล่าบานโอนเองเหรอชุ่มก็เปล่าบานอ๋อเป็ดย้อยอย่างไรชุ่มก็ในก็ทำไม่เชียดตัดดอกไงชุ่มบานบอลในวีโอในวีก้นมาแข่จ้าเปรย์สังวาลุ่มไม่เจสับเจมีโอนต่างอัคเนสับเจบองกระดอยปอนกระดอยอมปูมินต่างอัคเนสกระดอยปัญหาแบ่สังวาบองปอนเมียนปัญหาเปล่าผลิตภัณฑ์แบ่อัจฉริยบองปอนเปล่าผลิตภัณฑ์กิคลอยสเปกเครียมสเปกคอยกอสกาสเปกสเปกเมียนปัญหาเงือบบองประชุดนี่อัดสำดาวเลยเนี่ยกระมมเตหรือก็อัดสำดาวเลยเนี่ยได้เมียนโกนกระลองปวดยอมเตเปล่าบานต่างอัคเนียจ่าอัดกระดังชุดนี้เนี่ยต่างวนเปล่าบานบานชุดนี้กระมมเปล่าบานมาอัดเตเปล่าบานต่างอัคเนียเปล่าใส่ได้เมียนปัญหาสังเวสังวาปัญหาสเปกคลอยสเปกคอยเราชุดนี้ให้เนี่ยข้ายกเปรย์สังวาตามาดอที่ตัวเรียบด้วยยังพระบองโอนด้วยบองโอนเรียบหรือสเปคครอนใจด้วยบองโอนย่อตัวเนียงหล่อแต่ใจไปจัดดูหรอใช่ฮะเนี่ยอัดออยโยเกิร์ตอัดออยตรงบาดรอมือนู้นอัดออยแต่หน้าทางไหนนะทำอยู่ตัววิ่งจะยกเปรย์ดองปีสบู่ดอกครัวมวยมันบอกในยกปีดอจะขึ้นออยผมบุญผมบุญดอกดับมวยดับปีดับปีเมินจำแจแทนเปรย์แบบดีโอลอยมวยจำแจแทนเปรย์กัวงาลอยมวยจ้าจำใจแทนเปรย์แบบบีโบลอมุยอัดสังวาเรียบอัดสเปคเมนสำเนาบานอัดใจในอัดเมนตรมแต่สำเนาเตะใจปรับตุ้มนะครับประหยัดใจใจวิ่งอัดเมนตรมแต่ช่วยสเปคโอนไอเมนสำเนาเตะโอนใส่โอนไอสะอาดติดสเปคโอนไออัดอัดเมนสำเนาเตะสเปคโอนไอเคลือบจัดแจงจัดใส่ใจโอ้ยโปรแต่เปรย์นี้จัดกระลักแค่มาแค่สเปคโอนไอดอกกอสกาสเปคมุกระสะอาดตะมันองจ้าโอนไอบองใส่มาเนี่ยลูกกับโปรเลโคดกับโปรเลอย่างนั้นสเปคก็หลงแค่ยายรู้ด้วยจริงจริงรู้จมูกหลงเออเพลิงลองครีมแป้งสกาลองกัดเมียนไปนะฮะแต่สเปกก็ด้วยอาคิฮาวท่าจึงก็ตอนที่นูนไปมาอาคิลองกัดไดโชแล้วยายกลางลองครีมลองอาโมกคิฮาวเราอาโมกคลอยตังเป็นเตี๋ยเราดอดดับไงเทโอนลองสำเนาโมวิ่งให้กัดเรียบเลยูราไปเลยแล้วกัดเมียนโกนเตกัดเมียนโกนทองปัวกัดเราเลยูราให้เดี๋ยวส่วนยังเจอยูราเลยไม่กระให้ตรงวนสเปกให้อดสะอัดขมเอายมปราศเองยมอัดซอเตะบนเตะก็อัดขมเอาเดะให้อัดเมียนแก่เลยสาวไออัดเตะตะการยมดับจนเพิ่มนะยมเปรย์เลยเราไปยมเปรย์ที่ประเภทเลยูราที่ประเภทเลแดดซ้ำแต่ตอนสาวกลูตาจมูกน้ำตึกวิตามินเธอสเปกบองโอนซอทลาโดยฉะนั้นอมลองไปได้ยังโปโปก้นคือสเปกยังอัดอัพชนตัววิงเตะอัพยมไม่ใช่ป่ะสเปกยังอัดอัพตัววิงเตะโอนสเปกยังอัดอัพเตะสเปกยังโน้ตสะอาดจ้าสเปกยังโน้ตสะอาดเปรย์บัดของบ้าลงไม่แชร์สับแชร์บอลในเมียนไปห้าสังวาสไปอ่อนในโคสไปอ่อนในสูสไปอ่อนในครีมอ่อนเองกลมโยตัดเปรย์สังวาหมามุนาอ่อนนาอ่อนเองเปรย์จมูกนองประเภทสครับแจยงนอเวียดนามก็มองเฟิร์มไหมยงเมียนสังวาดำนางนอเวียดนามเลยอ่ะเมียนได้ไหมจะอ่อนดำนางนอเวียดนามเต้เมียนเนี่ยโยตัวลวกปนตาเมียนโยปิดแจโยปิดบองหนุ่มเป่งน่ามีซาร่าเวียดนามติดดาวไอเกช่วยเหลือซอยเด้อ